ฝากเป็นกำลังใจไปทางพี่น้องชาวจังหวัดสมุทรสงคราม สมุทรสาครนะครับ พี่น้องเฮา FC มาแต่ไสอีก ส่งกำลังใจไปหน่อย ขอให้ทุกท่านนะครับ ผ่านพ้นอุปสรรคโดยเร็วนะครับ บุญญาบารมีของพระองค์พระสยามเทวาธิราชนะครับ ขอส่งความห่วงใยไป สวัสดีครับ สวัสดี FC จอห์นนี่เคารพรักทั่วประเทศไทยนะครับ ท่านใดเข้ามาแล้ว เข้ามาชมคลิปนี้ ขอให้ทุกท่านสุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจน ร่ำรวย เงินทองใช้ไม่ขาดมือนะครับ คิดหวังสิ่งใดสมมุ่งมาดปรารถนาทุกประการนะครับ มื้อนี้ครับ บรรยากาศยามแลงๆ ครับ เฮ็ดเวียกกันหัวแต่แล้วนะครับเนาะ เอาทักทายแน่น้องละทีมงาน ครับผม หนึ่งเดียวลงครับ ถือไมค์เนี่ยพวกมึง ทักทายหน่อย โต้ง ครับผม ขาล็อก หนึ่งเดียวลงครับ โต้งขาล็อกครับ ครับ สวัสดีครับ โต้งขาล็อกครับผม คิมลวงครับ สวัสดีครับ คิมครับ มาแต่ไสอีกครับ เออ สวัสดีครับ ม่อนครับผม หวัดดีเด้อละมึง สวัสดีครับ ปกติให้ได้ถ่ายคลิปมื้อนี้ก็เลยให้เข้ากล้องแน่นะครับเนาะ นะครับ อยู่กันกี่ชีวิตวะตอนนี้ ถือไปเลย ถือไปเลย หนึ่ง สอง สาม สี่ ห้า หก ฮะ ก็เลยมื้อนี้ได้เนื้อย่างครับ FC มาจากทางศรีสะเกษ เพิ่นซื้อมาฝากมาต้อนนะครับเนาะ ก็เลยสิย่างสู่เพิ่นกิน ย่างสู่ทีมงานกินนำนะครับ อุบลตอนนี้เหลืออยู่ 13 องศานะครับ หนาวแฮงนะครับ และขอบคุณนะครับสำหรับน้องมาแต่บ้านไหนว่า บ้านผาไหบ่ครับ มื้อนี้เพิ่นเอาผ้าห่มนวมมาฝากพวกตัวเนาะ ขอบคุณเพิ่นแน่น้องละ ขอบคุณเพิ่นแน่ ขอบคุณครับ ขอบคุณครับ เอามาทั้งหมดหกผืนนะครับ ผ้าห่มนวม ได้รับแล้วครับ ขอบคุณครับ และขอบคุณน้องซ้าย เอื้อยสาวมาจากทางศรีสะเกษนะครับ เอาเนื้อมาให้นะครับเนาะ ค่ะ คันได้รับชมคลิปนี้นะครับ กราบขอบพระคุณแทนน้องนุ่งนะครับ ที่แรกก็ตั้งใจว่าสิพาน้องเขาไปกินข้าวในตลาด พอดีก็เลยบ่ได้มาเข้ากันเทื่อ พอดีครับ อ้ายซ้ายน้องนุ่งเพิ่นมายาม ก็เลยถือโอกาสได้เฮ็ดกับข้าวสู่เพิ่นกินนำนะครับ พี่น้องครับ ฝากเป็นกำลังใจไปทางพี่น้องชาวจังหวัดสมุทรสงคราม สมุทรสาครนะครับ พี่น้องเฮา FC มาแต่ไสอีก ส่งกำลังใจไปหน่อย ขอให้ทุกท่านนะครับ ผ่านพ้นอุปสรรคโดยเร็วนะครับ บุญญาบารมีของพระองค์พระสยามเทวาธิราชนะครับ ขอส่งความห่วงใยไปยังจังหวัดราชบุรี จังหวัดสมุทรปราการ จังหวัดสมุทรสาครนะครับ สามสี่จังหวัดโซนภาคกลางนะครับ ขอให้ทุกๆ ท่าน ให้โควิดหายไปโดยเร็วนะครับ ยังไงก็พี่น้องผมในตัวแทนของน้องๆ ทีมงานจอห์นนี่มิวสิก ทีมงานมาแต่ไสอีก และตัวแทนชาวจังหวัดอุบลราชธานี ส่งกำลังใจไปให้นะครับ ขอให้พี่น้องชาวสมุทรสงคราม พี่น้องชาวแรงงานชาวพม่านะครับ ขอให้ทุกท่านหายจากติดเชื้อโควิดครับ นะครับ มาเบิ่งครับ กล้องมาเบิ่งใกล้ๆ ครับ มื้อนี้ย่างเนื้อเสือนะครับเนาะ สู่ทีมงานเฮากินนะครับ กับแจ่วขมๆ เอาแจ่วมาเบิ่งแหน่ แจ่วขมๆ ฝีมือผมเองครับ แล้วเวียกจากครอบครัวข้างบน แล้วเวียกจากลูกจากเมียนะครับ ก็มาเฮ็ดสู่ทีมงานกินนะครับ สาธิตก็ไปเลือกตั้งว่าซั่น ยังบ่แล้ว ยังบ่มา มื้อนี้ผมก็ไปใช้สิทธิ์อยู่เด้อครับเด้อ นะครับ ก็ขอส่งกำลังใจให้ผู้ที่ได้รับการเลือกตั้ง และผู้พ่ายแพ้การเลือกตั้งทุกๆ ท่านนะครับ ก็เกมแห่งกติกาประชาธิปไตยว่ากันไปตามนั้นแหละครับ นะฮะ ครับ อุบลหนาวครับ ตอนนี้ครับ ครับ พี่น้องครับ ผมมีเรื่องหนึ่งสิมาเว้าสู่พี่น้องฟังนะครับเนาะ เรื่องสถานการณ์โควิดนี่แหละครับ จริงๆ แล้วโควิดนี่ครับ จั่งใดก็คือว่าล่ะเนาะครับเนาะ ก็อยากให้มันหายจากบ้านเมืองเฮานะครับ ผมนี่ได้รับผลกระทบมากนะครับ ในช่วงตอนโควิดมาใหม่ๆ ธุรกิจของผมทุกอย่างเรียบร้อย เจ็บตัวหนักเลยครับ ไม่รู้จะไปพึ่งใคร ได้แต่นอนร้องไห้กับเมียนะครับ วันนี้พออ้าปากขึ้นได้ ผ่านมา 7 เดือนที่โควิดหายไป ตอนนี้ก็เริ่มกลับมาใหม่อีก ถึงแม้ว่าจังหวัดบ้านเกิดของตนเองอุบล ยังไม่ได้มีผู้คนติดเชื้อ ถึงจะมีอยู่จังหวัดอื่น ผมก็เจ็บปวดแทนในฐานะนักธุรกิจด้วยกัน ผมเข้าใจความรู้สึกเลยครับ อย่างเช่นพี่น้องที่ทำแพปลา มันกระทบไปทั่วประเทศ ต้องส่งกำลังใจไปให้พี่น้องชาวระนอง หรือผู้ที่ทำประมงทางภาคใต้ ที่ สะพานปลาต่างๆ นะครับ ที่จะต้องเอาปลามาส่งที่ตลาดมหาชัยนะฮะ ต้องได้รับผลกระทบกันไปหมดนะครับ ผมเข้าใจความรู้สึกครับ ผมเคยเจอบรรยากาศนี้มานะครับ น้ำตาผมไหลทุกคืน หนี้ธนาคารก็ต้องผ่อนนะครับ ไฟแนนซ์ก็ต้องจ่ายนะฮะ ลูกน้องก็ต้องเลี้ยงดู ไม่มีการไล่ออก ไม่มีการพักงานนะครับ เจอบรรยากาศแบบนี้ เหนือสิ่งอื่นใดนะครับ ผมขอเป็นกำลังใจให้กับผู้ประกอบการทุกราย ให้พวกท่านเข้มแข็งนะครับ จอห์นนี่มือปราบเป็นกำลังใจให้พวกท่านนะครับ นะฮะ หากผมสามารถช่วยอะไรพวกท่านได้ ผมพร้อมเต็มที่นะครับ กำลังกายของผม พลังของผมมีแค่นี้ อันไหนก็ตามที่ท่านอยากให้ผมได้เอาพลังโซเชียลของผมช่วยเหลือพวกท่าน ผมพร้อมเต็มที่ คนไทยด้วยกันเราไม่ทิ้งกันนะครับ เราเกิดบนใต้พระบรมมิธิสมภารนะครับ เกิดบนแผ่นดินสยาม เมื่อไหร่ที่พี่น้องเราเดือดร้อน เราพร้อมที่จะช่วยกันส่งกำลังใจนะครับ ไม่ว่าจะเป็นอุทกภัย น้ำท่วม หรือว่าจะเป็นบรรยากาศโรคร้ายแบบนี้ลุกลามเข้ามาในแผ่นดินของเรานะครับ ผมก็ขอเป็นกำลังใจ อ่ะ ผมขอเป็นกำลังใจให้ทุกท่านทั่วประเทศที่เข้ามาชมคลิปครับ ขอเป็นฝากติดตามทีมงานผม น้องๆ ผมทุกคนด้วยครับ สวัสดีครับ